여기는 경주 간포에 있는 오르리 해수욕장입니다. 이 바로 바다 앞에는 바다 돌 위에 수영을 하고 있는 오르리와 가족들입니다. 앞에는 파라솔을 하고 파도는 절슬절슬 지금 오늘이 8월 30일입니다만 8월의 끝자락에 이 동해안 바다가 너무 멋있습니다. 파도 소리 밀려오고 끝없이 파도 소리는 들립니다. 바다 속에는 큰 배들이 작업을 하는 것 같아요. 저쪽 쪽에 바다가 밀려오고 이 동해안은 청정바다라서 정말 깨끗합니다. 오늘이 8월 말에 금년도 1월 하고 있는 중입니다. 해수욕장입니다. 아름다운 모래사장 인물이 소하철이 인물이 들어와서 바닷물과 합류를 하는 것입니다. 일체로 써줍니다. 파도에 밀려 무엇인가